제가 어렸을 때 이 딸꼭질에 일화가 하나 있다면요 제가 거의 한 스물 몇 살까지 좀 바보 같은 걸 수도 있는데 제가 딸꼭질을 맨날 껄뜩질이라고 했어요 어렸을 때부터 그래서 난 껄뜩질인 줄 알았지 근데 어느 날 데뷔하고 나서 멤버 중에 한 명이었던 것 같아요 껄떡질이 뭐냐? 껄떡질이 뭐냐? 딸꼭질이 이랬어요 그때부터 혼돈이 오기 시작하는 거예요 어? 껄떡질 아니었어? 이러면서 검색해보고 껄떡질이란 단어가 없네? 이러면서 왜 껄떡질로 배웠는지 아직도 궁금해요 그래서 아직도 가끔 껄떡질이라고 봐도 해요